সিলেটি ল্যাঙ্গুয়েজ জিন্দাবাদ, हो गया। सिलेटी लैंग्वेज जिंदाबाद। जनाब, आप कहाँ से हो? मैं यूपी से। अच्छा, तो अभी यहाँ यूपी कहाँ से हो? गाजीपुर। गाजीपुर से? जी। तो भाई साहब, तो आप यहाँ बराक वैली में क्या करने आए हो? बराक वैली में ये बहुत दिन, 40-42 साल हो गया सर जी, गाड़ी चला के रोजी रोटी। আচ্ছা, তো আপনে বরাক ভ্যালির মাত জানইন নি? জানি। জানি, তে কওছাইন, কিতা খবর সবর? বালা। বালা আছো নি? বালা। আপনে হিন্দি মাততা হনো মাতিতা, ইনো আইয়া যেন আপনে সিলেটি মাত কিলা হিকিলায়? আরে, এমনি থাকতে মানুষের বেশি দিন যদি হয়ে যায় তো, যদি ভাষা না শিখলে তো অসুবিধা। অসুবিধা না নি? অসুবিধা। আর না তো বিজনেস অয় না। না, বিজনেসের লেগিয়া নাই। তে? একটা যদি পড়ালেখা শিক্ষিত মানুষ হইলে, তারা তো ল্যাঙ্গুয়েজ শিখতে দরকার। ল্যাঙ্গুয়েজ শিখতে দরকার, না নি? আচ্ছা, আচ্ছা। তো कब से आपने ये लैंग्वेज सीखा? কতদিন থাকি? আজকে 30 বছর হয়ে গেছে মনে হয়। 30 বছর থাকি আপনে ওখানো ল্যাঙ্গুয়েজ শিখছো নি? 40-42 বছর হয়ে গেছে। 40-42 বছর। আচ্ছা, আচ্ছা। তো এখানের মানুষ কিলা লাগলো আপনার? ভালো। কেমন? ভালো, খুব বেশি ভালো। তা আপনে মানে এই জাগার মানষে আপনারে খুব ভালোভাবে আমি সবের লগে ব্যবহার বালা করি। ভালা করো, হ্যাঁ। আমার লগে সবে ব্যবহার। তা আমি খুব খুশি হইছি যে আপনে ওই জাগার ভাষা জানো, সিলেটি ভাষা, হ্যাঁ? এখানে মানষে সারা সিলেটি মাতে, হ্যাঁ? খুব ভালো। আর আমরা আরো বেশি খুশি হইছি যে আপনে ইউপি গাজীপুরের মানুষ, 40 বছর থেকে আপনে এখানে আপনার গাড়ি সুড়া নিয়ে এই যে বিজনেস করছেন, আর একটা আপনে ওখানে ওই জাগার মানে ভাষা শিখিছইন, আরো বেশি খুশি আমরা আপনারা। না, কাছাড়ের মানুষগুলা তো খুব ভালো। হ্যাঁ। দেবতা মতন মানুষ এইখানে। আচ্ছা, আচ্ছা। আমরারে আগে জন্ম কোনো ভালো কাজ করছি যে এখানে আমার 40-42 বছর গেছে।